끝났네. 아직은 막 엄청 따뜻하게 입을 날씨는 아니어서. 그리고 담요는 필수. 맛있는 거 먹으러 가자. 너 말고 우리. 도착. 미운 오리, 장작구이. 여기가 반려견 동반 가능한 곳. 아, 오늘 전세 냈다 우리. 아무도 없어. 애견 되는 곳. 햇빛이 좀 드는데 앉자. 엄마하고 같이 앉았으면 난 무릎에 할머니 앉아 계셔. 테리가 엄마의 무릎 앉으려고. 맨날도 그래도 여기는 이렇게 이걸로 시켜야 돼. 이거. 안 보여. QR로 시키는 거. 아, 테리는 뭐 먹을 거야? 저야 테리는 안 먹어. 테리 왜 뒤돌아 있어 근데? 삐졌어. 삐졌어? 여기 그러면 앉아 계세요. 얘 산책 좀 돌리고. 그래도 계속 앉혀놓으면 억울하잖아. 뭐 시켰어? 아, 시켰어요 지금. 여기 매주 화요일 정기 유무네. 아, 근데 이거 누르고 찍고 있는 거야? 저번에 왔을 땐 친구들 되게 많았는데 강아지들 여기 되게 많이 있었어. 여기가 완전. 그래서 가끔 아픈 애인 줄 알아. 옷 입히면 이렇게 걸어가지고. 이런 공간도 있다. 아, 잔디도 있어. 먹기 전에 잠깐 산책. 무구나무 속이를 하네. 아, 이게 보호수구나. 보호수가 있네 여기. 우리 테리는 짖던지 말던지. 이거 티켓. 반려견 전용 식당에는 동반 가능 식당입니다. 완전 좋아. 이쪽에 더 넣을 거라. 테리코. 테린 다시 저 자리. 테리코. 테리코. 각 물어버린다. 그렇게 넘어. 코. 막 물어보려. 빨리 삐졌어 지금. 아니 자기들끼리 맛있는 거 먹는다 그래놓고 나한테 코를 시켜? 빨리 코. 급하게 오느라고 아무것도 안 갖고 왔거든. 빨리 코. 결정? 아니. 맛있겠다. 양 많다. 그래야 오줌이 허해지지. 네. 불 있는 거. 네. 네. 이거 불이 켜진 거야? 안 켜진 거구나. 안 보였어. 테리야, 우리 학교가. 감사합니다. 테리 물안 먹어. 만난 거 줘야지. 여기다 두면은 엄마를 혼먹어. 쟤 물 잘 안 먹어. 맛있네. 부드러? 소금 안 쳐도 뭐 그냥 간이 됐나봐. 간면 되는 것 같은데. 소금 들어가니까 짜. 한방이어서 괜찮아? 아니 괜찮을지 모르겠네. 한번 먹자. 간한 거 아니니까. 하나 먹고 괜찮으면 좀 더 줄게. 일단 먹는 거 먹어볼게. 안 되니까. 지금만 맛있네. 저자를 제대로 고소하는 저거. 왜? 싹쓸이. 국수까지 클리어. 잘 먹었습니다. 잘 먹었습니다. 근데 이거 하나 시키니까 4명 먹어도 엄청 배부르지. 그 국수랑 이런 것도 나오기도 하고. 그러긴 하네. 엄청 배불러. 배부르긴 하네. 근데 우리만 배부르고 얘는 미안. 강아지는 원래는 점심 안 주는 거야. 얘 원래 안 주는 거요? 아침 주고 저녁.
페리가 할머니 쳐다보는데? 그런 소리가 어딨냐고? 그 전에 우리 어려서 진돗개 같은 거 길르잖아. 응. 그러면